অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি, প্রিয় সবার, লংতরা। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি, প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। Khulumkha, ang Khumbar Debbarma. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Chasalo kaisa virtual pandani bisingtwi hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rijakha Sabrum Maitri Bridge ganani ICP site. Abo hai kheno a salo hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rijakha 8534.02 rangni talbidal scheme ni samung bwtang. Rajakhor Agulio tuition porina thangwi nogo kiphilwi sogwiliya khoroksa Tiprajwk sikli, mung Songita Debbarma, umor 22, kami Sunamura thanani Doni Rampur amchaio. Phalnokni labour ni saktharmung kwrwini bagwi Udaipur Brakmabari amchaini khungsa phalnogo bachakha horjlai. Kisasani bagwi khamnani katikha phalnokni manwi khwnwirok. Haino Haino hai TR01AJ9995 marini khungsa bike malkhung tei TR01AP0722 marini khungsa Maruti malkhungni bisingo naharalai thudailaimani bai sago dukhu mankha bike malkhung sakao kasajak khoroknwi bororok. Borokni mung Onil Das tei Ajoy Das. Patimung char salo Teliamura thanani Mohorsora amchaio. Char salo kaisa pandani bisingtwi Kanchannagar constituency ni Sekerkut amchaio chengwi rwjakha IOC fuel oil depot. Kwtal IOC fuel depot no chengsawi rwkha hakotorni montri bokhorok Narendra Modi. Haino hai Nipco company o rubber machine o samung khlaithani belaino kirima singsa khlaiwi sago dukhu mankha khoroksa Tiprasa, mung Molindro Reang, umor 27, kami Dolai Hangkhorni Solengta amchaio. Tabuk koktwma sukrubwi. Char salo kaisa virtual pandani bisingtwi hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rwjakha Sabro Maitri Bridge ganani ICP site. Abo hai kheno a salo hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rwjakha 8534.02 rangni dalbidal scheme ni samung bwtang. Sal kolokma jorani nasingma paiwi chasalo kaisa virtual pandani bisingtwi hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rwjakha Sabro Maitri Bridge ganani IPC site. Abo hai kheno a salo hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rwjakha 8534.02 rangni dalbidal scheme ni samung bwtang. Pandao manjakha hasteni montri okra Doctor Manik Saha, montri Sushanta Chaudhary, montri Pranajit Singha Roy, montri Shukla Charan Noatia, montri Tinku Royno khobwi haste haphangni kubun ojamarok. Daktino phiyogwi rwjaknai Maitri Bridge ni gate. Pandao kok sanani thangwi hasteni montri okra Doctor Manik Saha sakha, Maitri Bridge saka tei kainwi hani bororok thanglai sukhlainani sal kaham daktino phaiwi sokphainai. Abo bai kainwi hani bororokno hamkrai manai hwnwi. মাননীয় প্রধানমন্ত্রীজি বারবার বলেন যে নর্থ ইস্ট যদি ডেভেলপ না হয় তো ভারতবর্ষ কোনোদিন ডেভেলপ হবে না। বারবার উনি এমফেসাইজ করেন এই কথাটার মধ্য দিয়ে। অ্যাক্ট ইস্ট পলিসির মাধ্যমে আমরা দেখতে পাচ্ছি উন্নয়ন কাকে বলে, সেটা কিন্তু এখন আমাদের, আমরা বলতে উন্নয়ন কাকে বলে এখন সেটা দেখতে পাচ্ছি। হীরা মডেল, বিশেষ করে ত্রিপুরাতে হীরা মডেল উনি দিয়েছেন এবং আজকেও উনি রাজ্যবাসীর জন্য কিছু উপহার দেওয়ার জন্য আমাদের মাঝে উপস্থিত থাকবেন। আমাদের যে প্রজেক্ট, সেই প্রজেক্টের মধ্যে সিকিমে 500 নর্থ ইস্টার্ন জোনে একসাথে উনি ভার্চুয়ালের মাধ্যমে সেই প্রজেক্টগুলোর আজকে ফাউন্ডেশন লে করবে। সিকিমের 500 করোড়, নাগাল্যান্ডের 1700 করোড়, মেঘালয়ের 300 করোড়, মণিপুরের 3500 করোড়, আর ত্রিপুরাতে 8534 করোড়ের আজকে এখানে উনি ফাউন্ডেশন লে করবেন, সর্বোচ্চ ত্রিপুরাতে। মোদিজির আমরা দেখতে পেয়েছি 2018-র পরে ত্রিপুরার যে রাজনৈতিক যে পট পরিবর্তন, তার মাধ্যমে আস্তে আস্তে করে আমরা দেখতে পাচ্ছি ত্রিপুরার চেহারাই পাল্টে গেছে। আমরা বারবার বলতাম যে এখানকার যে সাব্রুম সেতু, যে মৈত্রী সেতু কবে উদ্বোধন হবে, এর মাধ্যমে সাউথ ইস্ট এশিয়ার যে প্রবেশদ্বার সেটা কবে হবে, আমরা সবাই অপেক্ষা করছিলাম। আর বেশি দিন নেই, আর কয়েকদিনের মধ্যে এটা শুরুয়াত হয়ে যাবে। আজকের এখানে আইসিপি হচ্ছে, আরো অনেকগুলো যে প্রকল্প, আমি যা খবর পেলাম, এটা আমাদের আখাউড়া এবং নিশ্চিন্তপুরের পরে এটা, it will be the biggest one, if I am not wrong. কাজেই এখান থেকে সমস্ত লোয়ার আসাম থেকে আরম্ভ করে নর্থ ইস্টের সমস্ত লোক এখান থেকে আমাদের চিটাগাং পোর্টকে ব্যবহার করে ভারতবর্ষের বিভিন্ন প্রান্তে বা অন্যান্য যে দেশ আছে সেখানেও ব্যবসা বাণিজ্য, যাওয়া আসা সব কিছুর মানে তার সুবিধা পাবে, আসা যাওয়া দুটোই হবে আমাদের। এটা আজকে আমাদের ত্রিপুরা নয়, পুরা নর্থ ইস্টার্ন রিজনের যারা জনগণ রয়েছে তাদের জন্য একটা ঐতিহাসিক এবং গুরুত্বপূর্ণ দিন। আমাদের যশস্বী প্রধানমন্ত্রী মোদিজি ইটানগর থেকে ভার্চুয়ালি নর্থ ইস্টে টোটাল 55,000 কোটি টাকার প্রজেক্ট শিলান্যাস করেছেন এবং উদ্বোধন করেছেন। তার মধ্যে 8,500 কোটি টাকার উপর রয়েছে আমাদের এই রাজ্যে ত্রিপুরার, যার মধ্যে আমাদের এই সাবরুমস্থিত যে বর্ডার, বর্ডার সন্নিকটে যে আইসিপি তার উদ্বোধন এবং অন্যান্য সেই আনুষঙ্গিক প্রজেক্টের সেই শিলান্যাস। আপনারা জানেন যে প্রধানমন্ত্রী মোদিজি 2014 সাল থেকে যখন দেশের ক্ষমতায় এসছেন, আমাদের নর্থ ইস্টের যে পলিসি ছিল আগে, look east policy, সেটাকে অ্যাক্ট ইস্টে পরিণত করা হয়েছে, রূপান্তরিত করা হয়েছে। এবং উন্নয়নের দিক থেকে আপনি যোগাযোগ বলুন, ইনফরমেশন টেকনোলজি বলুন, প্রতিটি ক্ষেত্রে মানুষের মান উন্নয়নকে বৃদ্ধি করার ক্ষেত্রে, জীবন ধারণের, মানুষের পার ক্যাপিটা ইনকাম থেকে শুরু করে প্রতিটি ক্ষেত্রে আমাদের মান উন্নয়ন বৃদ্ধি পেয়েছে এবং উন্নয়নের নিরিখে আমরা অনেকটাই এগিয়ে গেছি। আজকে আমরা যে জায়গায় দাঁড়িয়ে রয়েছি, এই বাংলাদেশ বর্ডার, এখানে দেখবেন কাঁটাতারের বেড়া শুধু রয়েছে, barbed wire fencing, যা দুদেশকে আলাদা করে। কিন্তু এই দুদেশের মধ্যে যে সম্পর্ক, আমাদের যে আত্মার সম্পর্ক, আমাদের সংস্কৃতি, আমাদের খাদ্য, আমাদের ভাষা, সবটাই এক। কিন্তু বিগত সরকারগুলোর আমলে ভারতবর্ষের কোনো সরকারেরই এই দুদেশের মধ্যে বাণিজ্যিক সম্পর্ককে, দ্বিপাক্ষিক সম্পর্ককে শক্তিশালী করার ততটা প্রয়াস যতটা নেওয়া উচিত ছিল, সেটা নেওয়া হয়নি। কিন্তু মোদিজি আসার পর এই জিনিসটা হয়েছে এবং আজকে এই 8,500 কোটি টাকার যে প্রজেক্টের শিলান্যাস এবং উদ্বোধন, তারই সেটাই প্রমাণ বা সাক্ষ্য বহন করে। তো আমি মাননীয় প্রধানমন্ত্রীকে অনেক অনেক ধন্যবাদ জানাচ্ছি। আমাদের মাননীয় মুখ্যমন্ত্রী আজকে উপস্থিত ছিলেন, অনেক অনেক ধন্যবাদ এবং শুভেচ্ছা জানাচ্ছি। এবং আশা করব আগামী দিনে এই আইসিপি যে উদ্বোধন হলো, তার মাধ্যমে এই দু দেশের মধ্যে, এখান থেকে চট্টগ্রাম বাংলাদেশের যে বাণিজ্যিক বন্দর, সেই চট্টগ্রামের দূরত্ব 80 কিলোমিটার। বুঝতেই পাচ্ছেন, এই আইসিপির মাধ্যমে এই সাবরুম মহকুমা আগামী দিনে আমাদের উত্তর পূর্বাঞ্চলের যে গেটওয়ে, প্রবেশদ্বার, সেই প্রবেশদ্বার হিসেবে পরিণত হবে বাণিজ্যিক দিক থেকে। এবং আমরা আশা করব এতে করে ত্রিপুরা নয় শুধু, সমগ্র উত্তর পূর্বাঞ্চলের জনগণের মধ্যে অর্থনৈতিক দিক থেকে একটা নতুন ধরনের একটা বুনিয়াদ সেখানে শক্তিশালী হবে এবং আমাদের যে act east policy, look east থেকে সেই act east policy যে কাজ চলছে সেটাও আরও ত্বরান্বিত হবে। Abo hai kheno a salo Land Authority of India ni chairman Aditya Mishra saka, imangni o project mukthang wngmani bai belaino tongthokjak amchaini lukurok. Aboni bisingtwi India tei Bangladesh kainwi hani bisingono kuchugo kasanai import export tei baniyani berem hwnwi. Bureau Report, Chini Khorang. Rajakhor Agulio tuition porina thangwi nogo kiphilwi sogwiliya khoroksa Tiprajwk sikli, mung Songita Debbarma, umor 22, kami Sunamura thanani Doni Rampur amchaio. Haino hai lai thangnai 2023 bisini 27 December salmario Rajakhor Agulio tuition porina thangwi nogo kiphilwi sogwiliya Sunamura Doni Rampur amchaini khoroksa Tiprajwk sikli, mung Songita Debbarma. Patimungni yagulo Sunamura thanao missing diary khlaikha siklini bupha. Phiyaba tabuksak jorabo kwmajak siklino naitugwi manyakho police. Koktwmao sawi mankha, kwmanai Songita Debbarma IGNOU o MA khlaiwi tongo tei Rajakhor Agulio tuition poriwi tongo. Lai thangnai 27 December salmario Songita Debbarmano tuition phwrwngnaini aro rohorna bagwi Sunamurani simi Rajakhor Agulini malkhung kariwi rohormani Songitani bupha Madhusudan Debbarma. Phiyaba a salo tuition ni nogo kiphilwi sokphailiya Songita Debbarma. Aboni yagulo Sunamura thanao missing diary khlaikha Songita Debbarmani bupha Madhusudan Debbarma. Phiyaba tabukbo rutugwi manyakho Sunamura thanani police rok. Aboni bagwi chasalo koktwma thumnairokni bwskango phaiwi bwsajwkno je thaio nukha hinkhe buma buphasongno sahorna bagwi kobokha kwmanai Songita Debbarmani bupha Madhusudan Debbarma. আমার নাম মধুসূদন দেববর্মা। বাড়ি? বাড়ি ধনিরামপুর এডিসি বিলে। সোনামুড়া থানা এলাকার? সোনামুড়া থানা এলাকা। কি হয়েছে আপনার মেয়ের? আমার মেয়ে গত 27 তারিখ, ডিসেম্বরের 27 তারিখ টিউশনির নামে বাড়ির থেকে বাইর হইয়া আজকে পর্যন্ত নিখোঁজ। কিন্তু আমি থানাতে এফআইআর করছিলাম গত 1 তারিখ, এই মাসের 1 তারিখ, কিন্তু আজকে পর্যন্ত আমার মেয়ে খোঁজ পাইতাছে না। কি নাম তার? আমার মেয়ের নাম সঙ্গীতা দেববর্মা। বাড়ি আর বয়স কত? বয়স, তার date of birth হচ্ছে 1 1/5, আরে 1/6/2001, প্রায় 22 বছর পার হয়েছে। আচ্ছা, মানে কি করতো হে? হ্যাঁ, লেখাপড়া করতো, বিএড করতে আছে কলকাতা ইগনুতে, আর এনসিআর কলেজে। এরপরে এমএ ভর্তি হইব কোনে, এমএ ভর্তি করে দিলাম। এমএ ভর্তি করার পর টিউশনের নাম কইরা কই যায়, কই আসে বিষয়ে আমি নিজেও জানি না। আমি ডেইলি প্রাইভেটের টিউশনের দিন আমি সোনামুড়া আইয়া গাড়িতে উঠে দিত। এই গাড়ি উঠানোর পর ওই দিনও বাবা আমার ইমার্জেন্সি টিউশন আছে দেখে আমি আনলাম, সোনামুড়াতে আইনা বাসে কইরা উঠে দিলাম। এরপর থেকে আনুমানিক তার কোনো কল টল নাই। এরপর আনুমানিক 3টার সময় তার মা কল করছে। কল করার সময় সে একটু কথা কইছে, কয়, "আমি মার্কেটে আছি", এই কথা কইয়া mobile switch off. এখন পর্যন্ত তার কোনো খোঁজ নাই। কই পড়তো প্রাইভেট? কোন জায়গা? প্রাইভেট পড়তো কই আগরতলার নাম, আমরা তো জানি না, আগরতলা নিয়ে পড়ি না কই। কোন কলেজে এমএ করতো আগরতলা? ইগনুতে। ইগনুতে কলেজ স্টার্টও হয়েছে না, কারণ ইগনুতে প্রাইভেট, প্রাইভেটে তারা শুধু পরীক্ষার দিন বলে দিব পরীক্ষা। কি মনে হয়, কোনো ছেলের সাথে বা সম্পর্ক আছিল কি না? জানি না আমি কোনো ছেলের সাথে সম্পর্ক আছে কি না, বা কোনো ছেলে নিয়ে সাহায্য করতে আছে, এরকম নিয়ে জানি না। করলে করতেও পারে। তোমার পুলিশে নিখোঁজ হওয়ার পর কি কইছে পুলিশ? না, পুলিশের কাছে যে নিখোঁজ খবর দিয়া রাখছে, পুলিশ এখন পর্যন্ত কোনো কিছু খবর জানাইছে না, কয় আমরা পাইতে আছি না। মানে মেয়ে জীবিত না মৃত কিছু জানেন না? না, কিছু জানে না। Biyango thangkha Sangita Debbarma, chwla bai da kharwi thangkha, eba mungsa swk jwngjalo da kwlaiwi tongkha, abono twiwi belaino uanalaijak Sangita Debbarmani buma bupha song. Bureau Report, Chini Khorang. Phalnokni labour ni saktharmung kwrwini bagwi Udaipur Brakmabari amchaini khungsa phalnogo bachakha horjlai. Kisasani bagwi khamnani katikha phalnokni manwi khwnwirok. Koktwmao sawi mankha Udaipur Brakmabari amchaio Bangasurani baniya khlaio Krishna Das mungwi khoroksa borok. Cha salo khoroksa labour naharwi phalnogo samung khlairwi tonimani Krishna Das. Phiyaba Krishna Das achomsa nugwi mankha phalnokni ulkulogo bachajak horjlai. Aboni yagulo logi logino fire service ni adongrokno rohorjakha koktwma. Patimungni koktwma mankheno amchaio phaiwi hor bwtharna chengphaikha fire service ni adongrok. Abo bai kisisani bagwi khamnani katikha phalnokni manwi khwnwirok. আমি দোকানো বইয়া কাজ করতেছি, কিন্তু একটা কামলা রাখছি আর কি, আমি দোকানটা ছেড়ে দিব, ছেড়ে দিব, কামলা রাখছি আর কি, তারে কইছি, তুই এনতে আপাতত যত আছে সরাইয়া রাস্তার এই পাশে নিবি গা, নিয়া ফালাই দিবি, এ কথা কইছি তারে। এ কথা কইয়া তো আমি অনেক কাম করতেছি, আমার হকার টকার আইসে, হকার টকার মালটা ব্যাগ দিতেছি, টিয়া পয়সা নিছি, দিছি। এর ভিতরে হঠাৎ করে সে পিছনে আগুন। ওই আমার গ্যাস লাগতে বলছে, "আগুন, আগুন।" ওমা, কি আগুন? সে এদিকে আগুন। কি নাম আপনার? আমার নাম কৃষ্ণ দাস। কৃষ্ণ দাস? হ্যাঁ। এই জায়গাটা কোন জায়গা এটা? ব্রহ্মবাড়ি। ব্রহ্মবাড়ি। তো এই আগুনটা দিছে কে? এটা আমি কইতে পারি না, স্যার। আমি কইতে পারি না। আমি তো এখানে দোকানে বইয়া রইছি। কিসের দোকান আপনার? এটা ভাঙা লোহার দোকান। এই আবর্জনা স্তূপে আগুনটা লাগছে না? আবর্জনা যে আসছিল তো, আর আমি তাই, আমরা পরে লেবারটারে কইছি, লেবারটা রাখছি যে, তারে কইছি, "তুই আবর্জনা পরিষ্কার করে নিয়ে এদিকে ফালাই দিস।" বুঝলি? অনেক কেরা লাগাইছে, কেমনে লাগছে, আমি কইতে পারি না। লেবারটা কো? Paithago patimungni koktwma mankheno amchaio thangwi sogwikha police. Bahai khe puilao bachakha horjlai, abono twiwi chaitogwi naiwi tongo tabuk police. Udaipurni simi Rajibni kokthum, Chini Khorang. Haino hai TR01AJ9995 marini khungsa bike malkhung tei TR01AP0722 marini khungsa Maruti malkhungni bisingo naharlai thutailaimani bai sago dukhu mankha bike malkhung sakao kasajak khoroknwi bororok. Borokni mung Onil Das tei Ojoy Das. Patimung cha salo Teliamura thanani Mohorsora amchaio. Salbrumno thakliya Teliamura bwkhakse amchaio lahar patimung patimanirok. Haino hai TR01AJ9995 marini khungsa bike malkhung tei TR01AP0722 marini khungsa Maruti malkhungni bisingo nahalalai thutailaimani bai sago dukhu mankha bike malkhung sakao kasajak khoroknwi bororok. Borokni mung Onil Das tei Ojoy Das. Patimung chasalo Teliamura bwkhakste Mohorsora amchaio. Aboni yagulo fire service ni adongrokno rohorjakha koktwma. Patimungni koktwma mankheno amchaio thangwi sago dukhu manjak Onil Das tei Ojoy Das no Teliamura bwkhakste sakhamnogo twlangwi thangkha fire service ni adongrok. আমরা এখানে একদম running কলার আছে আমরা স্টেশনে, খবর দিচ্ছে মটসরা বাজারে একটা অ্যাক্সিডেন্ট হয়েছে। আমরা গেছি, গিয়া দুজন পেশেন্ট পাইছি, তাদের নিয়ে আইছি তেলিয়ামুড়া হসপিটালে। তারা কি মানে রাস্তার সাইডে পড়ে আসলো? না, তারা বাইকে আসলো, একটা গাড়ি, অল্টো গাড়ি সম্ভবত হইব, অল্টো গাড়ি বাড়ি দিছে। গাড়িটা আছে নি এখানে? হ্যাঁ, গাড়িও আছে এখানে, বাইকও আছে। বাইকের নাম্বার বা গাড়ির নাম্বার জানা গেছে? বাইকের নাম্বার, গাড়ির নাম্বার হচ্ছে TR01APO722। আর বাইকের নাম্বার? বাইকের নাম্বার আছে তো। TR01AJ9995। এটা বাইকের নাম্বার নাকি? বাইকের নাম্বার। এটা কোনখান থেকে কোন দিকে যাচ্ছে আসলে কইতে পারে নাকি? এটা কইতে পারি না। আচ্ছা, যে দুজন এখন আনছেন পেশেন্ট, তারা কি বাইকে আসতো নাকি? তারা বাইকে আসতো। তারা নাম কি তাদের? তাদের একজনের নাম হচ্ছে অনিল দাস, 42 বছর, আর একজনের নাম অজয় দাস, 26 বছর। এখন তারা তেলিয়ামুড়া হাসপাতালে আনছে। তেলিয়ামুড়া হাসপাতালে নিয়ে আসছে। Paithago Onil Das tei Ojoy Das ni sak belai hamya wngmani bai borokno refer khlaiwi rohorjakha Agartala GB sakhamnogo. Teliamurani simi Hiranmoini kokthum, Chini Khorang. Chasalo kaisa pandani bisingtwi Kanchansagar constituency ni Sekerkot amchaio chengwi rwjakha IOC Fuel Oil Depot. Kwtal IOC Fuel Depot no chengsawi rwkha hakotorni montri bokhorok Narendra Modi. उद्घाटित हो रहा है हमारा Sekerkot amchaio pandao manjakha hasteni Legislative Assembly ni Deputy Speaker Ram Prasad Pal, Kamlasagar constituency ni MLA Antara Sarkar De, hasteni Food Department ni Director Nirmal Adhikari, Sodor District ni DM Manik Lal Das no khobwi kubun ojomarok. Aboni yagulo pandao kok sanani thangwi hasteni Legislative Assembly ni Deputy Speaker Ram Prasad Pal saka, hasteo IOC Fuel Oil Depot no chengsawi rijakmani bai fuel oil ni black market tolao ongkhornai hwnwi. Bharat का माध्यम से हमारी north east में आज हमारी माननीय देशप्रिय प्रधानमंत्री हमारी नॉर्थ ईस्ट का अरुणाचल प्रदेश ईटानगर में जो आज कार्यक्रम किया नॉर्थ ईस्ट के लिए, थोड़ा टाइम पहले उन्होंने हमारी नॉर्थ ईस्ट का डेवलपमेंट के लिए 55,000 का जो बजट, जो प्रोजेक्ट के लिए जो फंडिंग किया हमारी डेवलप, हमारी नॉर्थ ईस्ट का वासी के लिए, हम यहाँ पे बैठ के सभी देखा। हमारी मोदी जी का जो सपना है, no demand, only development. Demand नॉय, डेवलप। आप लोग डेवलप का बात बोलिए, मैं डेवलप का साथ चलता हूं। तो आज इनका, हमारे प्रधानमंत्री जी का स्वप्न को जो वास्तवित हो रहा है, आज ये इसका कार्यक्रम है, एक महत्वपूर्ण कार्यक्रम। हमारी Indian oil corporation का तरफ से हमारी त्रिपुरा में Indian oil corporation का जो डिपो आज शुभ द्वार उद्घाटन हुआ, हमारी माननीय प्रधानमंत्री वर्चुअल का माध्यम से। इस कार्यक्रम हमारी त्रिपुरा में हर महीने में, हर टाइम में हो रहा है। और ये जो हो रहा है, ओनली मोदी जी का कारण से, हमारे प्रधानमंत्री जी का कारण से। तो आज हमारी ये इंडियन ऑयल का कॉरपोरेशन का जो ये डेवलपमेंट, जो डिपो, इसमें हमारी त्रिपुरा वासी के लिए एक बहुत बड़ा एक मौका आया। हम लोग थोड़ा पीछे में, पीछे साल को देखेगा तो कभी-कभी हमारी, जो हमारी पूर्व वक्ता बोला, जो कभी-कभी हमारी जो लाइफलाइन है हमारी त्रिपुरा का, इसी लाइफलाइन में हमारी जो पहाड़ का अंदर में इस रास्ता है, कभी-कभी लैंडस्लाइड होता है, कभी-कभी आबहावा दुर्योग का कारण से रास्ता बंद हो जाता है। Abo simiya pandao kok sanani thangwi haste haphang tei hakotor haphangni dalbidal scheme no twiwi bo sawi khwna rwkha hasteni Legislative Assembly ni Deputy Speaker Ram Prasad Pal. Bureau Report, Chini Khorang. Haino hai Nipco company o rubber machine o samung khlai thani belaino kirima singsa khlai sago dukhu mankha khoroksa Tiprasa, mung Molindro Reang, umor 27, kami Dolai Hangkhorni Solengta amchaio. Koktwmao sawi mankha Solengta amchaio kwrwi rang puisa ajinani bagwi nangmani sepsap. Kami amchaio samung manthokya wngma bai nokni hakchalo phaiwi samung khlaina nango kami amchaini kwbangma lukurok. Abo hai kheno Solengta amchaini Molindro Reang mungwi khoroksa sikla kisaswk sal romwi bo Jumnagar amchaini Nipco company o rubber machine o samung khlaiwi tongmani. Pha sal horo samung khlaina thangthani kwlaiwi belaino kirima singsa khlaiwi sago dukhu mankha Molindro Reang mungwi o Tiprasa. Cha sal phungo bono GB sak hamnogo tubui phaikha, bo bai baksa samung khlainai bini bayapsong. কিতা হইছে? কেমনে হইছে? ঘটনাটা আমি জানি। কি শুনছো? মানে তেলটা মানে পাউডার লাগিয়ে পড়ে গেছে। মানে তেলটা পাওর মধ্যে লাগছে, এই লেগে পড়ে গেছে মেশিন। কি কাজ করতে গেছে? রাবারটা। রাবার। কি নাম? আমার নাম মলেন্দ্র রিয়াং। কোনখানে ঘটনা? ঘটনা নিপকো। কোন জায়গায়? বজুমনগর। থানা কোনটা? থানা বজুমনগর। তুই প্রথম কোন হসপিটাল নিছে? এখানে ভাই, এখানে। কোনখানে লাগছে? আঙ্গুলে, আঙ্গুলে। হাত, আঙ্গুলে। হাত, হাত। হাতে লাগে, হামছে। কি মেশিন আসলো? Rubber? Rubber, rubber. কেউ আইসেনি? যারা যেখানে কাজ করে, কেউ অন্য কেউ? এটা আমি জানি না। বাড়ির লোক কই? এর বাড়ি ছয়লেংটা। ছয়লেংটা। বাড়ি কোন, এখানে কি, মানে, থাকিয়া কাজ করে। তুমি কি হও? তুমি? আমি কাম করি। সঙ্গেই? হ্যাঁ। কেউ আইসেনি সুপারভাইজার বা কেউ এখানে? সুপারভাইজার মনে হয় আইসি। কোন সময় ঘটনা? 10টা 45 রাত্রে। Phiyaba tamoni bagwi Molindro Reangno pha sal horo sakham nogo tubuliya Nipco company ni ojomarok. Abono twiwi swngmung tisakha amchaini lukurok. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Chasalo kaisa virtual pandani bisingtwi hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rijakha Sabro Maitri Bridge ganani ICP site. Abo hai kheno a salo hakotorni montri bokhorok Narendra Modini yaktwi phiyogwi rijakha 8534.02 rangni talbidal scheme ni samung bwtang. Rajakhor Agulio tuition porina thangwi nogo kiphilwi sogwiliya khoroksa Tiprajwk sikli, mung Songita Debbarma, umor 22, kami Sunamura thanani Donirampur amchaio. Phalnokni labour ni saktharmung kwrwini bagwi Udaipur Brakmabari amchaini khungsa phalnogo bachakha horjlai. Kisasani bagwi khamnani katikha phalnokni manwi khwnwirok. Haino hai TR01AJ9995 marini khungsa bike malkhung tei TR01AP0722 marini khungsa Maruti malkhungni bisingo nahara lai thutai laimani bai sago dukhu mankha bike malkhung sakao kasajak khoroknwi bororok. Borokni mung Onil Das tei Ojoy Das. Patimung chasalo Teliamura thanani Mohorsora amchaio. Chasalo kaisa pandani bisingtwi Konbasagar constituency ni Sekerkot amchaio chengwi rwjakha IOC fuel oil depot. Kwtal IOC fuel depot no chengsawi rwkha hakotorni montri bokhorok Narendra Modi. Haino hai Nipco company o rubber machine o samung khlaithani belaino kirima singsa khlaiwi sago dukhu mankha khoroksa Tiprasa, mung Molindro Reang, umor 27, kami Dolai Hangkhorni Solengta amchaio. Tabuk koktwma sukrubwi. Chasalo kaisa pandani bisingtwi Rajakhor Agulini 17 nong ward amchaini Rwngrem Chukuo rwngsrwngwi tongnai siklirokno bakjakha bicycle. Borokni yago bicycle yapharwi rwkha AMC ni Mayor Deepak Majumdar. Haste haphangni saktharmung bai haste haphang bai naikoljak hasteni joto rwngnokni Rwngrem Chukuo rwngsrwngwi tongnai siklirokno bisi brum brumno bakjago bicycle. Abo hai kheno chasalo kaisa pandani bisingtwi Rajakhor Agulini 17 nong ward amchaini Rwngrem Chukuo rwngsrwngwi tongnai siklirokno bakjakha bicycle. Borokni yago bicycle yapharwi rwkha AMC ni Mayor Deepak Majumdar. আমাদের রাজ্য সরকার বিশেষ উদ্যোগে আমাদের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহার নেতৃত্বে সরকার সিদ্ধান্ত নিয়েছে প্রতিটি স্কুল স্টুডেন্টকে বাইসাইকেল দেওয়া হবে, যাতে পড়াশোনা করার ক্ষেত্রে তাদের সুবিধা হয় যাতায়াতের ক্ষেত্রে বিদ্যালয়ে। আগে সাধারণত একটা অংশের লোকে যেত, সাধারণত মহিলা, মেয়েদের, এসসি কমিউনিটি বা বিপিএল যারা, এখন কিন্তু এটা না, একটা সাধারণ প্রত্যেকটি স্টুডেন্টই পাচ্ছে। তো আজকে আগরতলা পৌর নিগমের 17 নম্বর ওয়ার্ডের মাধ্যমে 25টি বাইসাইকেল এই এলাকার বসবাসকারী যারা স্টুডেন্ট আছে তাদেরকে দেওয়া হচ্ছে। মূলত রাজ্য সরকারের শিক্ষা দপ্তরের উদ্যোগে এই গ্রহণ করা হচ্ছে। আমি রাজ্যের মাননীয় মুখ্যমন্ত্রী এবং শিক্ষামন্ত্রীকে অভিনন্দন জানাই। আর যারা সাইকেল পেয়েছেন তাদের সুবিধা হবে পড়াশোনা করার জন্য বা টিউশনের ব্যবস্থা, যেটা যেটা মানে প্রয়োজনে এটা লাগবে। সেই কারণে সরকার বিভিন্নভাবে আমাদের রাজ্যের যেমন পরিকাঠামোগত শিক্ষা ব্যবস্থা উন্নয়ন হয়েছে এবং আমি বলবো যে এখন গুণগত মান উন্নত হয়েছে সার্বিকভাবে। বিদেশি প্রকল্প, প্রচুর English medium school তৈরি হয়েছে। সার্বিকভাবে আমাদের রাজ্য সরকার প্রতিটি স্টুডেন্টের জন্য যা যা করণীয় শিক্ষা ব্যবস্থা সেইভাবেই করছেন। এটাও একটা বিশেষ বৈশিষ্ট্য। Pandao AMC ni Mayor Deepak Majumdar no karwi bo manjakha amchaini corporator Shikha Banerjee no khobwi kubun ojomarok. Rajakhor Aguli ni simi Pranab ni kokthum, Chini Khorang. Hasteni lukurokni bagwi chasalo kwtal app launch khlaikha hasteni Smart Support Company. Chasalo kaisa kokthum panda khlaiwi o koktwma sakalaikha hasteni Smart Support Company ni adong Subroto Dotto. Hasteni Smart Support Company adong Subroto Dotto sawi khwnarwkha, o kwtal app ni kaisa scanner tongnai. A scanner ni bisingtwi life support scanner ni nokphang bai kwrwngwi manai hwnwi. আজকে আমার এখানে আসার উদ্দেশ্য যে ভারতবর্ষের দীর্ঘদিনের এটা প্রবলেম, সেটা ভারতবর্ষের চেয়ে আমাদের রাজ্য এই সেম প্রবলেম, সেটা হচ্ছে যে পার্কিং। পার্কিং করে যাওয়া গাড়ি বা বাইক, এগুলো যেখানেই পার্ক করে, পার্ক করে মালিক চলে যায় বা ড্রাইভার চলে যায়, কিন্তু দেখা যায় এই পার্ক করার ফলে বিভিন্ন ধরনের প্রবলেম ক্রিয়েট হয় এবং হয়তো দেখা যাচ্ছে যে কেউ ইমার্জেন্সির কাজে যাওয়ার জন্য তার গাড়ি বা বাইক বের করতে পারছে না, শুধুমাত্র এই গাড়ি বা বাইকটি পার্ক করা আছে বলে। কাজে এইটাকে মাথায় রেখে কিন্তু আমরা সেই গাড়িটা কার বা বাইকটা কার, সেটাকে আমরা আইডেন্টিফাই করতে পারি না, যোগাযোগ করতে পারি না, কারণ কেউ তার ফোন নাম্বার লিখে রাখে না। তো সেইটাকে মাথায় রেখেই একটা বারকোড, এবার এনজিএফ 132 কোম্পানি, এটা আমাদের কোম্পানি এটা বের করেছে যে এটা আপনার গাড়িতে বা বাইকে লাগানো থাকবে, এটাকে স্ক্যান করলেই আপনার সমস্ত প্রবলেম সলভ হবে। ভেহিকেল ওনারের সঙ্গে সরাসরি কন্ট্যাক্ট করা যাবে মেসেজ অথবা কলের মাধ্যমে। সেক্ষেত্রে উভয়েরই ফোন নাম্বার কিন্তু প্রকাশ পাবে না। এই না ওনার ফোন নাম্বার আমি জানতে পারবো বা আমার ফোন নাম্বার উনি জানতে পারবে। অতএব এই জায়গাটা আজকে যে পার্ক করা বিষয়টা যে দাঁড়িয়ে আছে, যে অসুবিধার কারণ হয়ে দাঁড়িয়েছে, সেটা থেকে নির্মূল করার জন্যই এই উদ্যোগ। এই ট্যাগটা আপনার বাইকে লাগাবেন, আমরা অ্যাক্টিভেট করে দেব, আপনার ফোন নাম্বার দিয়ে অ্যাক্টিভেট করে দেব। এই অ্যাক্টিভেট করার পর যে কেউ, আপনি যদি বাইকের বা গাড়ির সামনেও না থাকেন, আপনার সঙ্গে যদি যোগাযোগের প্রয়োজন হয়, তাহলে এটা স্ক্যান করে ওরা যোগাযোগ করে নিতে পারবে সরাসরি। তো এই স্ক্যান করতে গেলে আপনার গুগল সার্চ বারে গিয়ে যে ক্যামেরা পাওয়া যায়, সেই ক্যামেরা দিয়ে করতে পারেন, অথবা Google pay, PhonePe অথবা পেটিএম, সেই সমস্ত স্ক্যানার দিয়ে, অথবা এখন বহু ধরনের barcode scanner application বের হয়েছে, সেগুলি দিয়ে আপনি স্ক্যান করে যোগাযোগ করতে পারেন। সেটার মূল বিষয় হচ্ছে যে হয় আমি পার্ক করে যাওয়ার ফলে কেউর অসুবিধা হচ্ছে, বা কোনো দোকান খুলতে পারছে না, বা আমার গাড়ির জানলা খোলা, বা আমার গাড়ির গ্লাস ভেঙে দিয়েছে কেউ, অথবা গাড়ির লাইট, হেডলাইট জ্বলছে, এই সমস্ত প্রবলেম থেকে নিস্তার পাওয়ার জন্য এই ট্যাগ। এই ট্যাগটাকে স্ক্যান করে সরাসরি মেসেজ অথবা কল করে আমাদের সঙ্গে যোগাযোগ করা যাবে। এটা আর আরেকটা জিনিস, সেটা হচ্ছে যে প্রায় ক্ষেত্রে আমরা দেখি যে গাড়ি বা বাইক যদি অ্যাক্সিডেন্ট হয়, সেক্ষেত্রে যে মানে এই মালিক লোকটা কে, তাকে আইডেন্টিফাই করা যায় না। Rajakhor Aguli ni simi Pranab ni kokthum, Chini Khorang. Tripura Police ni 150 bisi pungmani salno kitingwi chasalo Rajakhor Aguli ni Bolagiri thwng nokhlao khlaijakha Agartala Press Club tei West Tripura District Police ni bisingo cricket batailaimung. Manjakha West Tripura District ni SP Kiran Kumar K. Tripura Police ni 150 bisi pungmani salno kitingwi hasteo naharjakmani dalbidal samung bwtang. Abo hai kheno Tripura Police ni 150 bisi pungmani salno kitingwi chasalo Rajakhoraguli ni Bholagiri thwngnokhla o khwlaijakha Agartala Press Club tei West Tripura District Police ni bisingo cricket batailaimung. Manjakha West Tripura District ni SP Kiran Kumar K no khobwi kubun ojomarok. हमारा इस साल 150 years celebrate कर रही है त्रिपुरा पुलिस। तो इसका सेलिब्रेशन के लिए हम लोग बहुत सारा आयोजन किया था, matches, football, volleyball. तो लास्ट में एक friendly cricket match between Tripura Police team and press team खेला है। ये एक actually outreach activity है। मैच जैसा नहीं है, फ्रेंडली एनवायरनमेंट है। तो सबसे मिलके हम लोग त्रिपुरा पुलिस अभी आउटरीच एक्टिविटी शुरू किया है। तो इसलिए हम लोग एक अच्छा मैसेज देने के लिए और प्रेस और पुलिस का तो अच्छा रिलेशन होना चाहिए, इसलिए हम लोग आयोजन किया। तो मैच बहुत अच्छा सा हुआ है, सभी विनर्स हैं इसमें। सर, त्रिपुरा पुलिस के 150 साल पूरे हुए, इसके बारे में सर आपका? हाँ, त्रिपुरा सर पुलिस का आप जानते हैं कि president police medal का विनर भी है और बहुत ही रेस्पेक्टेबल पुलिस है। इसने एक्सट्रीमिज्म को ख़त्म किया है। तो ये अभी हमारे लिए बहुत गर्व के विषय है कि 150 ईयर सेलिब्रेट कर रहे हैं। तो इसलिए हम लोग बहुत सारा आउटरीच एक्टिविटी शुरू किया है। और इसमें मैं एक मैसेज भी देना चाहता हूँ सबको कि ये ड्रग्स के खिलाफ आप आंदोलन कीजिए और हमारा मदद कीजिए। और ट्रैफिक वायलेशंस को आप, जैसे हेलमेट पहनना है, सीट बेल्ट पहनना है, जो भी रूल्स है वो फॉलो करना है। तो यही एक छोटा सा मैसेज देना चाहता हूँ। सर, नशा मुक्त त्रिपुरा बनाने के लिए और किस तरीके की प्लानिंग है त्रिपुरा पुलिस? नहीं, त्रिपुरा पुलिस देख रहे हैं, सीजर बहुत हो रहे हैं, केसेस भी बहुत हो रहे हैं, अरेस्ट भी बहुत हो रहे हैं और भी हमारा अभी नाकास भी बहुत टाइट हो रहे हैं। और अब हम लोग जैसे ये पुलिस वीक और पुलिस सेलिब्रेशन में आउटरीच एक्टिविटीज़ करके अभी सिविल के साथ भी हम लोग, सिविलियंस के साथ भी मिल गए हैं। कोई भी अगर हमें इन्फॉर्मेशन आता है तो हम लोग इमीडिएटली एक्शन लेते हैं। ऐसे ही प्लान किया है। सर, और एक सवाल, हाल ही में जो ये अरालिया में जो एक घटना घटी है, उसके क्या अपडेट्स हैं सर? नहीं, अभी तक कुछ ये मतलब हम लोग पूरा टाइट कर दिया है, तो कुछ कुछ क्लूज आया है, उसके वर्क कर रहे हैं। जल्द से जल्द इसमें कुछ आउटब्रेक आएगा। सर, ये क्या लगता है, बाहर से कोई आ रहा है या लोकल ही है? नहीं, अभी कुछ बोल नहीं सकते हैं। अभी इन्वेस्टिगेशन चल रहा है। पहले वाले के साथ कोई लिंक अप मिल रहा है सर? नहीं, पहले अभी जो वही 2 साल पहले। पूरा इन्वेस्टिगेशन चल रहा है, अभी कुछ रिवील करना नहीं चाहता कुछ दिन। A salo 3 wicket bai bataimungo kwplai wngkha West Tripura District Police. Rajakhoraguli ni simi Pranab ni kokthum, Chini Khorang. Chasalo AMC ni 17 nong ward amchaini jwngjalrokno berai naikha AMC ni Mayor Deepak Majumdar. Berai naimani jorao logio tongkha Corporator Shikha Banerjee no khobwi kubun ojomarok. Visit khlaimani yagulo koktwma thumnairok bai kok sanani thangwi AMC ni Mayor Deepak Majumdar sakha, Bijoy Kumar amchaio nwngjaknai twini biyalni bagwi phainai April talni bisingo nwngjaknai twi kahamni sepsap rwjaknai hwnwi. Tei watwi jorao twi lomya twi khe drain rokno bo sap sutra khlaijaknai hwnwi. Agartala পৌর নিগমের 17 নম্বর ওয়ার্ড অন্তর্গত কিছু এলাকা আমরা পরিদর্শনে বেরিয়েছি। 7 নম্বর বিধানসভার অন্তর্ভুক্ত জায়গা। মূলত এই এলাকার কিছু জায়গা পানীয় জলের সংকট আছে এখনও। সেটা নিরসনের জন্য আমাদের রাজ্য সরকার, জল বোর্ড এবং আগরতলা পৌর নিগম আগরতলা বিভিন্ন ওয়ার্ডের পাশাপাশি 17 নম্বর ওয়ার্ডে যে জলের যে ক্রাইসিস পানীয় জলের, সেটা মেটানোর জন্য আমরা কিছু উদ্যোগ গ্রহণ করা হয়েছে। এখানে আজকে যে প্যাকেজ আইআরপিটা আমরা পরিদর্শন করলাম, আমার বিশ্বাস কাজের যে অগ্রগতি, আগামী এপ্রিল মাসে এটা আনুষ্ঠানিক উদ্বোধন করা হবে। তাতে আমাদের এই এলাকায় যতগুলি জলের কানেকশনের আবেদন করা হয়েছিল, মাঝে 125 থেকে 30 জন, তারা যেমন জলের নতুন কানেকশন পাবেন, পাশাপাশি এখানে যে জলের যে ক্রাইসিস বা ফ্লো ছিল না, সেগুলি কিন্তু বিশুদ্ধ পানীয় জল আমাদের প্রতিটি পরিবারকে, শুধু 17 নম্বর ওয়ার্ড নয়, এটা 18, 19, অনেকটাই জায়গা কভার করা হবে। তো আমাদের যখন এটা চালু হবে, এখানে বিশুদ্ধ পানীয় জল সবাই পাবেন। এই এলাকার জলের যে ক্রাইসিসটা, সেটা একদম পার্মানেন্টলি সলভ হবে। আর দ্বিতীয়ত, বিভিন্ন রাস্তা, ড্রেনের নিকাশি ব্যবস্থা কিছু প্রয়োজন আছে এখানে। বৃষ্টি হলে এই জায়গাটা কিছুটা জল জমে থাকে, সেই কারণে আমাদের এখানে বিরোধী দোকান চৌমুহনী থেকে যে অফিসার্স কোয়ার্টার যে ড্রেনটা দীর্ঘদিন ধরে কিছু কিছু বেদখল করা থাকাতে ড্রেনগুলি নিয়মিত পরিষ্কার করা যাচ্ছে না। এবং এটার জন্য আমরা একটা এডিবি প্রজেক্টের মধ্যে ঢুকিয়েছি। প্রায় 1.5 কোটি টাকা খরচা করে ড্রেনটা করা হবে। তবে আমরা সিদ্ধান্ত নিয়েছি আমাদের ডিমার্কেশন করে সাময়িকভাবে এই ড্রেনটা মাটি কেটে যাতে এবার বর্ষায় জলটা এখান থেকে পাস করা যায়, সে ব্যবস্থা গ্রহণ করা হবে। আজকে আমরা আর বিভিন্ন এলাকার এই 17 নম্বর ওয়ার্ডের বিভিন্ন জায়গায় আমরা ঘুরেছি। তো যে সকল সৎসঙ্গ আশ্রমের পাশে একটা রাস্তা, ওনাদের অনেক দিনের এই আশ্রম থেকে দাবি ছিল, তো সেগুলোকে আমরা দেখেছি এবং আমরা বলেছি যে এর মধ্যে কাজ করা শুরু করব। তো এই 17 নম্বর ওয়ার্ডে এমনিতেই অনেকগুলি কাজ হয়েছে, আমি দেখেছি 2 বছরে প্রচুর কাজ হয়েছে। অন্যান্য ওয়ার্ডের সঙ্গে সঙ্গে এই ওয়ার্ডের অনেক উন্নয়ন হয়েছে। বিভিন্ন রাস্তা, ড্রেন যেগুলি 40 বছর, 25 বছর করা হয়নি বা করেনি, সেগুলি আগরতলা পৌর নিগম এবং আমাদের কর্পোরেটর শিখা ব্যানার্জি, বলবো ওনার বিশেষ উদ্যোগ। আমাদের যারা এখানে ওয়ার্ড সেক্রেটারি, আমার কমিটির প্রেসিডেন্টরা আছেন, এখানে আমাদের গৌতম ঘোষ সহ যারা যারা আছেন সবসময় নিয়মিত এই ওয়ার্ডের সঙ্গে যোগাযোগ রাখেন। আজকে আমাদের municipal commissioner এই সেন্ট্রাল জোনে এসছেন, আমাদের সুপার ইঞ্জিনিয়ার ও আছেন, আমাদের বিভিন্ন আধিকারিকরা আছেন। সার্বিকভাবে এই এলাকার লোকজনদের নিয়ে আমাদের কর্পোরেটরের সঙ্গে আমরা এই এলাকা পরিদর্শনে বেরিয়েছি। তা আমরা আস্তে আস্তে আগরতলা শহরকে সুন্দর করা, যানজটমুক্ত করা, পরিবেশ দূষণমুক্ত করা এবং সুন্দর আগরতলা তৈরির ক্ষেত্রে আমরা কাজ করে যাচ্ছি। তা আমার মনে হয় যে আমরা এই কাজগুলি এর মধ্যেই শেষ করতে পারব। কিছু কিছু বহুতল নির্মাণ হচ্ছে শহর জুড়ে, যেগুলি আইনকে বৃদ্ধাঙ্গুষ্ঠ দেখিয়ে তৈরি করার চেষ্টা করা হচ্ছে। এ ব্যাপারে ওদের প্রতি কি বার্তা রাখবেন? আমাদের সরকার আসার পর এবং আমাদের পৌর নিগম গঠন হওয়ার পর আমরা সবচেয়ে বেশি এটা জোর দিয়েছি বেআইনি যারা কনস্ট্রাকশন করছেন তাদের বিরুদ্ধে আইনগত ব্যবস্থা গ্রহণ করার জন্য। সেই উদ্দেশ্যে অনেকগুলি আমরা অ্যাকশন নিয়েছি আমাদের দপ্তর থেকে। আমাদের পৌর নিগমের আধিকারিকরা দেখেছেন, ভিজিট করেছেন, তাদের রিপোর্ট অনুযায়ী কিছু কিছু ব্যবস্থা গ্রহণ করা হচ্ছে যাতে আগামী দিন এই ধরনের রুলস যাতে মেনে কাজ করে বা যারা রুলস ভঙ্গ করে তাদের বিরুদ্ধে যাতে আইনগত ব্যবস্থা, কঠোর ব্যবস্থা গ্রহণ করা হয়, এটা দেখবো। আমরা এখানে দেখেছি একটা বিল্ডিং, আমার আজকে নিজের চোখে পড়েছে, যেটা নিয়ম আমার আর মানে এমনি আপাতদৃষ্টিতে মনে হচ্ছে যে এটা যে নিয়ম অনুযায়ী করা উচিত সেটা তারা করেনি। সেক্ষেত্রে আমি আধিকারিকদের অনুরোধ করেছি এবং বলা হয়েছে তাদের বিরুদ্ধে দেখা এবং অ্যাকশন নেওয়া। সেভাবে আগরতলা শহরে বিভিন্নভাবে আগে থেকে এটা চলছিল এই ব্যাড প্র্যাকটিস। আমাদের সরকার আসার পর আমরা পৌর নিগম গঠন করার পর এর উপর বেশি জোর দিয়েছি, যাতে আইনগতভাবে সবাই কনস্ট্রাকশনে করেন, যেভাবে প্ল্যান পাস হয়, as per drawing design এবং সঙ্গে মেনটেন করা হয়। অধিকাংশই করেন না। তো যাই হোক, আগে হয়তো এতটা ভিজিলেন্স ছিল না। তো আমাদের এখন সিদ্ধান্ত হচ্ছে, আমাদের অফিসার, আধিকারিক, ইঞ্জিনিয়ার তারা দেখছেন, আমরাও সিদ্ধান্ত নিচ্ছি কঠোরভাবে, যাতে আগামী দিন এই ধরনের বেআইনি বাড়ি আগরতলা শহরে কোথাও, এটা ব্যক্তিগত হোক আর ফ্ল্যাট হোক কিংবা সরকারি ওই নার্সিং হোক, হোটেল হোক, ব্যবস্থা গ্রহণ করা হচ্ছে। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Chasalo Kolkata Heart Clinic and Hospital ni saktharmung bai Agartala Press Club ni conference hall nogo khlaijakha kaisa kokthum panda. Kokthum pandao manjaknai narwairok sawi khna rwkha, phainai 10 March o free health check-up ni sep rwjaknai hwnwi. Manjaknai Doctor Biplab Chanda tei Doctor Anirban Banik no khobwi kubun ojomarok hwnwi. আজ 9ই মার্চ আমরা আগরতলা প্রেস ক্লাবে যে conference hall, সেই কনফারেন্স হলে আমরা বসে আছি। আমি খুবই আনন্দিত। আমি ডক্টর বিপ্লব চন্দ্র, আমি এসছি কলকাতা থেকে, ক্যালকাটা heart clinic and হসপিটালের ইন্টারনাল মেডিসিন বিভাগের আমি সিনিয়র কনসালটেন্ট। এখানে আমার বাঁপাশে রয়েছেন শঙ্করবাবু, মিস্টার শঙ্কর সাহা। উনি একজন বিশিষ্ট সমাজসেবী এবং মানুষের যখনই কোনো বিপদ হয় উনি ছুটে যান, একদম নিতান্ত একটা নিজের ভালো লাগা থেকে মানুষের পাশে দাঁড়াবেন, উপকার করবেন, সেই মানসিকতা থেকে কলকাতায় নিয়ে যান আমাদের হাসপাতালে। আমার ডান দিকে আছেন মিস্টার জয়ন্ত জানা, উনি deputy public relation officer Calcutta heart clinic হসপিটালের। আমি যেটা বলতে চাইছি, আজকে এই প্রেস কনফারেন্সে আসার উদ্দেশ্যটা কি? প্রথম কথা, এই যে হাসপাতালটা তৈরি হয়েছিল 1985-এ কলকাতার সল্ট লেকে। এটা তৈরি করেছিলেন একজন বিশিষ্ট স্বাধীনতা সংগ্রামী এবং বিশিষ্ট চিকিৎসক, সেই সময়কার একজন মেডিকেল কলেজের অধ্যাপক প্রফেসর ডাক্তার ননী গুহ। 1995 বা 1995 থেকে এর পরিপূর্ণরূপে কার্যপ্রণালী শুরু হয়, পথ চলা শুরু হয়। আমি নিজে ওই হাসপাতালে আসি 2004 সালে। এই হাসপাতালটি কোনো সরকারি হাসপাতাল নয়, এটি কোনো কর্পোরেট হাসপাতালও নয়। এই হাসপাতালে প্রায় 150 জন ডাক্তার আছেন, যারা সরকারি চাকরিও করেন না, আবার কর্পোরেটেও যাননি। কর্পোরেটে কেন যাননি? না, কর্পোরেট হাসপাতালের যে কালচার, যে বিপুল খরচ, যেখানে সাধারণ মানুষ আমাদের দেশের যারা বেশিরভাগই সেখানে ঢুকতেই ভয় পান, সেই সব ডাক্তারদের একটা অংশ তারা নিজেরা একটা সোসাইটি ফর্ম করে, একটা গভর্নিং বডি করে এই হাসপাতালটি তৈরি করেন। এই হাসপাতালটি চালায় এই গভর্নিং বডি, এবং এই গভর্নিং বডির যারা মেম্বার আছেন, মানে medical director, honorary secretary, president, এনারা কেউই ওই হাসপাতাল থেকে কোনো লভ্যাংশ নেন না। Rajakhor Aguli ni simi Pranab ni kokthum chini khorang. Cha salo Rajakhor Aguli ni Shiv Bari mondiro palaijakha Shiv Chaturdasi. Phung aidrop ni simino Shiv Lingo no dudh bai tukuriwi chengjakha Baba Shiv no barokmung. এদিকে ঘুরেন না, মন্দিরটা খালি, মানুষ দাঁড়ায় এদিকে। Masingni mol thangrwrwk tei tangbwlani mol haphainani swkang Amabwsani horsa swkangni horo palaijago Baba Shivni hor. Taklai bisio phasal horni damcharni simi chasal sarikni damba soti 43 jora palaijaknai Baba Shivni hor. Aboni bagwi bisi brum brumni haikhe taklai bisio bo salsa mai chaya tongwi nukhung hukungni hamarini bagwi Baba Shivno khulumlaikha Hindu dormono poito khlainai hasteni lukurok. Abo haikheno chasalo Rajakhor Agulini Shiv Bari mondiro palaijakha Shiv Chaturdashi. Phung aidropni simino Shiv Lengurno dudh bai tukuriwi chengjakha Baba Shivno barokmung. A salo Shiv Bari o ri chum kwthar chumwi Baba Shivno khulumlaikha mondir nokni pujarino khobwi Rajakhor Agulini kwbangma lukurok. কালকে রাত্রি 8টা শিব চতুর্দশী যে মহা তিথি, সেই তিথি শুরু হয়েছে এবং আজকে বিকেল 5টা 43 মিনিট সেই তিথি ছাড়বে। এই শিবরাত্রির উপলক্ষেই এত ভক্তের সমাগম মন্দিরে। আজকের দিনে বাবার মাথায় জল ঢেলে ভক্তরা মনস্কামনা বললে মনস্কামনা পূর্ণ হয়। এবং এই শিবরাত্রি মেলা উপলক্ষে আমরা 2 দিন ব্যাপী, এই শিবরাত্রি উপলক্ষে আমরা 2 দিন ব্যাপী মেলার আয়োজন করেছি। কালকে মেলা শুরু হয়েছে, আজকেও থাকবে। আজকে ভোরবেলা বাবার শিবরাত্রির বিশেষ পুজো হয়েছে এবং বিকেলবেলা সন্ধ্যা আরতি হবে। ভগবানের কাছে কি প্রার্থনা করা হয়? এটা যার যার মনস্কামনা যা আছে তাই প্রার্থনা করে ভগবানের কাছে, সেটাই ভগবান পূর্ণ করে। Rajakhor Agulini simi Pranabni kokthum chini khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimanani bagwi choyawi nai tongdi chini khorang. মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। পুস্তক প্রেমীদের প্রতীক্ষার অবসান ঘটিয়ে 21শে ফেব্রুয়ারি থেকে হাপানিয়ার আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হচ্ছে 42তম আগরতলা বইমেলা। এই মেলা চলবে 5ই মার্চ পর্যন্ত। প্রতিবারের মতো এবারেও রাজ্যের ঐতিহ্যবাহী বইমেলায় দেশ বিদেশের প্রতিষ্ঠিত প্রকাশকরা তাদের বইয়ের ডালি নিয়ে সাজিয়ে তুলবেন মেলা প্রাঙ্গণ। রাজ্যবাসীর প্রত্যেককে এই মেলায় সাদর আমন্ত্রণ। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক প্রচারিত। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। কিন্তু সবাই বলবে তোমার থেকে কম রোজগার করে, তোমার খারাপ লাগবে না? মোটেই না। ছেলে হীরের টুকরো। ছেলে হিরে, তুমি হিরো, তাহলে আমি কে? তুমি তো আমার চমক। আমি তোমার চমক। কিসনা। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি, তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জ্যোৎস্না আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী। দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা।